보나요? 전혀 안 보나요? 숙면의 적, 코골이에 대한 모든 것을 지금부터 공개합니다. 남편이 잠들면 온 동네가 떠나갈 정도로 시끄럽다는 집을 찾았습니다. 안녕하세요. 이쪽으로 들어오세요. 아우, 진짜 살 수가 없네. 방에도 놔두고, 아우, 사람 좀 잘 수 있게 해줘야지, 좀. 코 좀 그만 보라, 그만. 밤에 그렇게 골았으면 낮에는 그만 골아야지, 그만. 아우, 골고 진짜 싶어서 살 수가 보나요? 없어. 그러니까 마음대로 조절이 안 되는 거잖아요. 남편 때문에 살 수가 없다는 아내. 그러나 남편은 아내의 원망을 도무지 이해할 수 없습니다. 이거 차라리 닭장 안에서 사는 게 낫지. 이거는 시도 때도 없이 밤새 그러니까 제가 아주 살 수가 없어요. 안 건다고 코? 고라! 진짜? 크게요? 코 좀 골았다고 그래가지고 막 이렇게 와가지고 덮고 누르고 막 이런, 좀 많이 예민하. 그날 밤. 남편 말대로 아내가 지나치게 예민한 것인지 남편의 수면 습관을 확인해봤습니다. 그래, 잠을 잘 수가 없잖아. 정말 크겠네요. 아, 진짜. 발로 차이지 않으면 다행이에요. 꼬지마. 본인은 모르시겠죠? 모르죠. 네. 아이고. 기차와 통소리 같아요. 저렇게 보니까 옆에서 자기 힘들겠네요. 결국 다른 방으로 서둘러 대피하는데요. 남편의 코골이에서 벗어날 수 있을까요? 다음날 아침. 기분 좋은 아침을 만든 남편. 혼자 기분 좋은 거죠. 숙면을 취하셨거든요. 그런데 아내에겐 좋은 아침이 아닌가 봅니다. 한 잠도 못 잔 얼굴이에요. 어디 아파? 피곤해? 전혀 모르는 거죠. 어떻게 오셨는지. 내일도 한번 해봐. 아침에 기분이 어떤지. 좀 밉지 않을까요? 뭘 잠을 못 잤을까? 저 웬 수박같이. 다 똑같군요. 네, 사태의 심각성을 깨달은 부부 함께 병원을 찾았습니다. 정확한 진단을 위해 수면시 뇌파, 심전도 등을 확인하는 수면 자원 검사를 해봤는데요. 10년이 넘게 코를 골았다는 남편. 건강 상태는 어떨까요? 환자분 상태는 지금 코골이하고 모음이 섞여 나오면서 연소성을 가지면서 나온 상태라고 이해하시면 될 것 같습니다. 환자분은 시간당 30번이 넘으세요. 시간당 30번 이상의 모음이 있으면 뇌졸중 심장마비 위험까지도 가까이 왔다고 이해하시면 될 것 같습니다. 코골이란 무엇일까요? 산소가 혈중의 90% 이하로 떨어질 때 몸에 부담이 될까봐 폐하고 모든 호흡기관이 과하게 노력하면서 공기 흐름의 변화가 생겨서 주위 살들이 떨려나는 소리가 코골이라고 이해하시면 될 것 같습니다. 코골이에 관한 상식 확인. 그 첫 번째, 코골이도 유전될까요? 유전 가능성이 되게 높은 질환이거든요. 오, 그래요? 아버지가 일단은 코를 곤다면 애도 같은 틀에 같은 혀의 위치가 자리 잡을 가능성이 높기 때문에 어린 아이 때부터 코를 고는지 집중적으로 관찰해 볼 필요가 있겠습니다. 두 번째 코골이 상식. 코를 골면 머리가 나빠질까요? 머리 나빠질 수 있습니다. 영국의 과학 전문지 뉴 사이언티스트에선 수면 중 코를 심하게 고는 사람은 산소 부족으로 뇌세포가 손상될 수 있다고 발표했습니다. 이 같은 뇌 손상 결과 기억력은 물론 학습 능력에까지 문제가 생길 수 있다고 합니다. 그렇군요. 이건 정말 몰랐던 사실이네요. 세 번째 코골이 상식. 수술로 완치할 수 있을까요? 밑에 기도 같은 경우에 수술 쪽 치료가 어려운 부위도 있기 때문에 수술로만 완치되는 거는 15%라고 이해하시면 될 것 같습니다. 수술로만 코골이를 완치할 수 있는 대상은 극히 일부분인데요. 생활에서 몇 가지 실천을 더하면 90% 정도는 코골이를 개선할 수 있다고 합니다. 그렇다면 코골이 개선 방법은 어떤 게 있을까요? 잘 봐야 되겠네요. 비만은 코골이의 원인 중 하나라고 합니다. 살이 찐 사람은 10% 정도만 살을 빼도 코골이를 50%나 개선할 수 있다고 합니다. 똑바로 누워 자면 혀가 뒤로 밀리면서 기도가 좁아져 위험한데요. 옆으로 누우면 코골이를 방지할 수 있습니다. 간편한 코골이 예방법 기억해 두셨다가요. 가족 모두 숙면의 밤 보내세요.